맛있고. 이렇게 올려서 맛있겠다. 아 진짜 얘 이것만 먹고 이제 그만 먹어. 이게 마지막 군것질이야. 아 자꾸 먹게 되네. 잘 먹었습니다. 조금만 먹을 거예요. 이것만 먹고 나머지는 안 먹겠습니다. 삼겹살 한 줄만 먹었더니 양이 너무 적어. 잘 먹겠습니다.
아니 왜 자꾸 신메뉴로 내시는 거예요? 왜 저를 자꾸 힘들게 하시는 거지? 잘 먹겠습니다. 와우. 진짜 미쳤냐? 양심상 반만 먹을까? 일단 먹어보겠습니다. 다이어트 식단하는 영상을 지금 안 찍고 있거든요. 그거 편집하기 너무 노잼일 것 같아서 이런 디저트를 진짜 오랜만에 먹어요. 정말이에요. 뭐 나오는 족족마다 맛있냐? 잘 먹습니다. 이게 진짜 마지막. 이거는 김치어묵국, 이거는 어묵김밥이에요. 이건 제가 만들었어요. 잘 먹겠습니다. 이거 그냥 어묵에다가 단무지만 넣은 거거든요? 좀 괜찮은데요? 제가 좋아하는 수백 가지 음식 중에서 제일 좋아하는 어묵.
잘 먹겠습니다.